มื้อนี้ก็สิขอเลี้ยงหลานหนึ่งมื้อเด้อพ่อแม่พี่น้อง สวัสดีค่ะ มื้อนี้พ่อแม่เขาไปตัดอ้อยนะคะ รับเลี้ยงหลานหนึ่งวัน หลานก็เป็นหลานผู้หญิง วัยกำลังดื้อ กำลังซน กำลังหัดย่าง ย่างดุดุ ย่างไปหั้นย่างไปนี่ คลานไปหั้นคลานไปนี่ ตอนนี้ก็ได้ 11 เดือนแล้วว่าซั่นว่า แต่หั้งผู้น้อยแน่หน่อยหนึ่งเนาะ เหลียวเบิ่งแล้วก็สิบ่แม่นมักนมปานใดเนาะ มันบ่ค่อยกินนมนี่ล่ะสาเหตุ มันบ่ค่อยผู้น้อยเนาะ เดี๋ยวบำรุงตอนใหญ่ก็ได้ เด็กน้อยวัยนี้มันก็ห่วงเล่น มันก็เลยบ่อยากกินนม เป็นกิจจลักษณะ กินข้าว กินขนม กินหยังก็แล้วเนาะ ก็บ่อยากนม แต่ว่าวัยนี้วัยกำลังซน กำลังย่าง ปู่เพิ่นก็เฮ็ดไม้ไผ่ล้อมหลานไว้ บ่ให้หลานย่างออกนอกบริเวณเนาะ มันสิย่างไปถนนหนทาง ไปหารถหาลา พื้นมันบ่เสมอกัน ย่างไปก็สิเบรกเอี๊ยด ก็สิหัวสักอีก ก็เลยเฮ็ดของเล่นให้หลาน เฮ็ดหม่องเล่นให้หลานเนาะ ปู่กับย่าเพิ่นมีหลานคนแรก เพิ่นก็เห่อแล้วเนาะ หลานคนแรกเนาะ เลี้ยงหลานก็เลี้ยงดีดี ถืกปู่กับย่าใจดีเนาะ ลูกใภ้ก็ดี มาอยู่นำกัน เลี้ยงหลานซ่อยกัน ปู่กับย่าเพิ่นช่วงนี้ก็เฮ็ดไร่อ้อยเนาะ คนไปตัดอ้อย นาเพิ่นหลาย อ้อยเพิ่นก็หลายเนาะ ปู่กับย่าก็เข้าแต่สวนอ้อย บ่ได้อยู่บ้านจักเทื่อ ขยันคักขยันแน่ แต่ว่าลาวบอกว่าลาวเฮ็ดอ้อยปีนี้บ่ได้ราคาดอกว่าซั่น ราคาก็ถูกถูก จักกำไรไปอยู่ไส จ้างคนตัดอีก จ้างนั่นจ้างนี่ มีแต่แนวจ้างนะคะ สำหรับผู้ใดที่เฮ็ดอาชีพอ้อยนะคะ เข้าวงการอ้อย คิดว่าปีนี้ได้กำไรดีหรือบ่ได้กำไรจ้า